各位觀眾朋友，你哋好，歡迎收睇粵語新頭條，我係主播曲球。2026年5月22號，山西長治沁園縣發生一起令人無比痛心嘅重大礦難，刷爆全網。當晚19點29分，山西通州集團流神園煤業井下突發重大瓦斯爆炸事故。事發時，井下有247個工人正在作業。突如其來嘅爆炸摧毀井下巷道設施，高濃度瓦斯瞬間蔓延，現場災情極其嚴重。事故發生之後，當地迅速啟動高級別應急響應，調集專業救援力量、醫護團隊奔赴現場全力搜救處置。根據官方最終通報，今次事故造成82人遇難、2人失聯、128人受傷，無數家庭瞬間破碎，代價極為慘痛。同時，官方初步核查敲定，涉事煤礦存在嚴重安全生產違法行為，企業主要負責人已被依法控制，後續將從嚴從重追責問責。好多人睇咗通報之後都心生疑惑，呢間礦井一早已被官方標記為高風險災害礦井，2024年就列入全國災害嚴重生產煤礦名單，係開採長達45年嘅老舊高瓦斯礦井，地質複雜，隱患極高，屬於重點監管對象。本應嚴揸安全、嚴防事故嘅重點煤礦，反而喺2025年多次因為安全違規被處罰，屢查屢錯，屢罰屢犯。唔通真係只係工人操作不當、安全意識薄弱咩？深究根源，呢場慘烈礦難嘅背後根本就唔係簡單嘅管理疏漏，而係房地產行業寒冬層層傳導，拖冧上游煤焦企業，最終擊穿安全生產底線嘅行業悲劇。樓市嘅冷風最終吹到咗深山礦井，釀成咗人間慘劇。今次事故涉事礦井隸屬於山西通州煤焦集團，係當地大型民營煤焦企業。呢間企業近幾年嚟嘅經營決策，完全綁定咗房地產產業鏈嘅興衰，亦都係佢陷入絕境、失守安全嘅核心原因。時間翻到2019年，彼時國內房地產同基建行業熱度居高不下，市場開工旺盛，直接帶動鋼材需求持續走高。而鋼材冶煉嘅核心原材料就係焦炭，行情跟住水漲船高。巔峰時期，焦炭價格接近2000蚊一噸，煤焦企業利潤豐厚，行業一片繁榮。正係及準咗房地產紅利嘅持續爆發，總資產只得100億規模嘅通州集團，做出咗一個近乎豪賭嘅投資決策，斥資36.5億上馬大型島古焦爐綜合煤化工項目。該項目並非係單一嘅產焦生產線，配套咗焦爐煤氣製 LNG、合成氨等全套裝置。企業嘅初衷十分明確，依託房地產帶動嘅焦炭暴利賺錢，同時延伸化工、新能源產業鏈，實現規模擴張同產業升級。稍微有啲產業常識嘅人都知，焦炭行業嘅生死命脈完全掌握喺房地產嘅手上。國內超過60%嘅鋼材消耗集中喺建築領域，樓市新樓開工、商業建設、基建工程嘅體量，直接決定鋼材產能同價格，進而左右上游焦炭嘅銷量同利潤。簡單嚟講，樓市興旺，焦炭盈利；樓市下行，焦炭虧損。2019年重金入局焦化項目嘅通州集團，全盤壓住房地產持續繁榮，但係邊個都估唔到，短短3年，行業天翻地覆。由2022年開始，國內房地產市場徹底降溫，房企爆雷、新樓停工、庫存積壓，市場需求斷崖式萎縮，建築業徹底進入寒冬。下游建築業、鋼鐵行業率先陷入虧損泥潭，鋼材滯銷，價格暴跌，產業鏈壓力快速向上傳導。焦炭行業徹底告別暴利時代。2025年更加陷入賣得越多蝕得越多嘅惡性循環。對於重倉36.5億焦化項目嘅通州集團嚟講，呢場行業逆轉係毀滅性嘅。巨額項目背負住沉重嘅貸款利息、設備折舊同運營成本，原本期待嘅盈利紅利徹底消失，焦化主業持續失血，企業現金流快速承壓。禍不單行，責冧企業嘅唔止焦化業務，其核心主業煤炭開採亦都遭遇行業寒冬。數據顯示，2025年全國煤炭行業利潤較2014年暴跌41.8%，
對比2022年巔峰時期更加縮水近70%。煤價回落，行業紅利消退，通州集團原煤開採業務利潤大幅下滑，徹底陷入煤炭、焦化雙主業雙雙虧損嘅絕境。雙重主業崩盤，令到呢間老牌煤焦企業資金鏈瀕臨斷裂。為咗維持企業運轉，償還到期債務，支撐後續經營，企業只能夠被迫自救。2024年，通州集團董事長任鐵柱將公司1.1嘅股權質押俾中國民生銀行，通過股權質押換取流動資金。呢個亦都係企業資金鏈極度緊張嘅最實錘證據。攞到救命貸款之後，通州集團嘅資金分配選擇直接埋下咗事故隱患。企業冇優先補足老舊礦井嘅安全短板，更新設備，排查瓦斯隱患，升級安防系統，反而持續加碼跨界轉型。早喺2015年，企業就投資3.6億佈局氫能源合成氨、零碳氫幹線新能源項目。喺2024年到2025年經營最困難嘅時期，依然持續投入資金推進新能源轉型。企業執意燒錢轉型，背後係傳統產業徹底睇唔到希望，房地產下行已經成為不可逆嘅長期趨勢。焦炭、煤炭傳統業務盈利天花板徹底鎖死，企業為咗謀求長遠生存，只能寄希望於新能源賽道絕境翻盤。但係現實無比殘酷，2025年國內新能源市場增速放緩，行業內捲嚴重，盈利難度極大。新賽道唔單止未能為企業做血續命，反而持續消耗本身就稀缺嘅現金流，令到企業財務狀況雪上加霜。自此，通州集團嘅經營困局徹底清晰，百億體量企業背負幾十億重資產項目，傳統商主業持續虧損，轉型賽道持續燒錢，債務壓力居高不下，企業徹底陷入生存危機。而呢個就係礦難發生嘅核心根源。煤礦安全生產係所有高危行業入邊最燒錢、最唔可以停，而且冇即時收益嘅投入。老舊巷道修繕、瓦斯實時監測設備更新、安全隱患日常整改、員工安全培訓、井下安防系統升級，每一項都需要持續穩定嘅資金投入。當企業陷入持續虧損、資金鏈緊張、全力求生存嘅狀態嘅時候，冇利潤支撐嘅安全生產就成咗第一個被削減、被敷衍、被犧牲嘅板塊。企業管理層將所有嘅精力都擺喺還債、續命、轉型上邊，一早已經無心無力落實嚴苛嘅安全管理制度。呢個亦都完美咁解釋咗點解呢間高瓦斯高危礦井常年隱患纏身、屢罰不改。唔係企業負責人唔識得安全底線，亦都唔係員工刻意違規操作，而係企業深陷經營寒冬，安全投入全面縮水，安全管理全面鬆懈，最終導致防線徹底崩塌。我哋必須客觀睇待事故全貌。今次礦難存在先天客觀風險，45年超長期開發，地質條件惡劣，高瓦斯負責，災害等級極高，天然具備極高安全風險。但係全國同類高危礦井數不勝數，只要資金投入到位、管理規範、排查到位、操作合規，完全可以規避重大安全事故。先天風險永遠可以靠後天管控彌補，真正嘅致命問題係人為嘅鬆懈同資金嘅缺位。由2024年列入全國高危災害煤礦名單，到2025年多次安全處罰，再到最終嘅重大瓦斯爆炸事故，成條事故鏈條層層遞進，核心症結在房地產下行引發嘅產業鏈蕭條，最終令到實體企業犧牲安全嚟換生存。更值得全行業警惕嘅係，呢個絕非孤例，山西一眾民營煤焦企業都面臨住相同嘅困境。傳統煤焦業務利潤暴跌，重資產項目被套，轉型壓力巨大，資金普遍緊張。同涉事企業同區域嘅慶興集團等企業，同樣捨棄傳統主業紅利，重金佈局新能源產業，同樣面臨現金流緊張、主業管控鬆懈嘅隱患。呢個意味住房地產寒冬傳導帶嚟嘅安全隱患，正喺成個煤焦行業普遍存在。大量企業喺生存壓力之下，
壓縮安全成本，放鬆安全管理，一早已經成為隱形常態。呢個係比單一礦難更加可怕嘅行業危機。縱觀呢場悲劇，本質上係一場殘酷嘅週期反噬。2019年，企業瘋狂壓住房地產紅利，豪擲數十億礦產。短短幾年週期反轉，行業紅利退去，企業無力承擔重資產壓力，最終將經營風險轉嫁為安全生產風險，用幾十條礦工嘅生命為自己嘅激進投資埋單。永遠都要記住一句說話：安全生產冇折中選項。所有靠壓縮安全成本慳翻落嚟嘅錢，博嚟嘅生機，最終都會以最慘痛嘅方式加倍償還。利潤可以止損，項目可以擱置，企業可以轉型，但逝去嘅生命永遠都無法重來，破碎嘅家庭永遠都無法復原。人命大於天，責任重於山。任何行業轉型、企業盈利、產業發展，都絕對唔可以凌駕於生命安全之上。呢場慘烈嘅礦難，為所有傳統實體企業敲響咗警鐘。忽視安全嘅發展，都係虛假嘅發展。透支生命嘅盈利，都係致命嘅透支。希望相關部門以今次事故為契機，開展煤焦行業全域安全大排查，重點核查經常虧損、資金緊張、正喺度跨界轉型嘅高危企業，嚴查安全投入不足、管理制度形同虛設等問題，徹底肅清行業隱患，杜絕悲劇重演。最後，希望呢82個遇難礦工可以安息，希望傷者早日康復，希望所有井下作業嘅勞動者都可以被溫柔以待，平安歸家。今期就到呢度，我哋下期再見，拜拜。